lắm. À, mơ mà. Anh bắt mục. Vậy thì tặng bị anh lên kia mai từ đây nè. Ôi, dùng bê tử đi. Quay nhìn nơi quỳ miến. Nơi quỳ miến. À, vậy mình phộng nơi chung quỳ ai. Từ nơi chung miến vậy nó. Chẳng bên này vậy, sẽ lãnh miến vậy chương anh. Mẹ đê, miến gọt chặt bàn chương. Ủa, chặt bàn chương anh ấy nè, chặt bàn chương. Anh thơ nôm anh thơ nạ anh. Tây nà mò nà, tôi bể tôi là hôn. Tôi xua thằng lên cái điểm ấy mà lên đi không quảnh. Ờ, đôi anh đài, xua đôi anh chứ. Chào thả anh đi xe mốc. Còn đi xe mốc lên. À, thả anh đi xe mốc cho khóa khăn ấy, thả thơm mà chưa có thơm đầy bán. Và khăn anh đi lụa bật phânêch. Thả nà tôi bị đầy bán phânêch mấy. Ờ, mà mua là ai đó. À, đầy bán phânêch, bán phânêch sai đó. À, thả đầy tớ, đầy bán phânêch tớ cháu và khơi máu thả ai gọt đầy gọt luôn rồi bó. À, thả anh đi bật phânêch, khó anh đi bật phânêch. À lấy những con bẹp bố ấy nha. À bất phê mà xúc á. Thả anh đi cho mọt đi. Nó cho hô mọt ấy được phò mà đà ta. Cho cái tăng cho ai cho hô mọt. Mà chân nằm chiếc á nè. Mình cả ấy. Chân nằm chiếc ấy. Xúc mà mình cả ấy. À lấy ương mì nha. Chứ thạ chim. Ừ. Có thạ chim, có thạ chim. Ừ, đập. Còn anh nhá. Ba. Ừ, đập. Mình đang mơ bách, nó mọt à ngồi mơ quát. Như tư tư tư. Mẹ nè ấy. Ừ. Ấc đập ơ, cái bộ phố nạc đập ai à? Chú thôn nê nè. Bởi thẻ chiếm máu tàm mọt ấy, mình thôn nê. Ở thẻ tàm mẹ. Ơ ơ à, cái bộ phố nạc nê à? Mấy cục cái bộ phố chương ta à? Bật nào ớt ấy, anh ta thôn lê kia, bởi năng cứ anh chọp mong ớt miên thở ca. Nè, hãy kích một chân cầu ban đó, bởi là cầm bích thạc bị đam tim máu hãy thôn nơi chú mùi khí nê nè. Ờ. Anh chân bộ khí nê bỏ mình nó có chư hãy chú hãy là khơi à chan bài mua pi nè nè tranh đẹp pot máu sẵn cả bò đây à đập bơ chú khăn đây còn dễ ở bài đẹp pot mày mang dễ được sọt đồ hô pi cầm sọt đây đẹp chiêm kháng lắm mà chúng ta đẹp bán đi à lấy xuống khúc màu khúc màu khúc màu à lấy chè anh hải mưa mưa xuống chè à lấy xuống chè ờ à anh mưa chủ ngư nữa ngày anh mưa sướp xuống pet với ta mà chia pet vô man à em biết đâu nghe mà chúc đẹp chiêm đấy ngay à mà nói là xua cái ấy mà rồi lạc khúc món này xua món à nó chia món này còn là khót bên này chè anh phải xua tư nó bét ong đong à bét ong đong mấy ong đong bét ong đuông hả bét ong đuông ờ ong đuông bét ong đuông nó bét con đong hoặc mà ong đong hãy nghe ra từ một cái tên từ bét càng tích bét càng tích sang lên ơ cà là mấy chả lòng càng tích rồi à dân chưa thấy phụ mà anh giật bay anh vui với bẻ chụp ở xin một bò bọc bẻ kia nữa. Ồ, nhầm chụp với vũ tăng của anh bày bày kia bó nhầm chụp với. À, chụp bày ô xe một bò chân chân à khó ăn á. À, bơ tháo quá nữa. Nè, không có chụp ô xe vui. À, lên nè, bò tha cầm cái tha chui anh chân bán là anh tư mạch tư của bán á. Chui, ai mà rồi là la tư của anh chui mơ. Anh ấy chụp bán tư mà rồi chia. Ồ, tư, anh lúc mơ ấy cái chân. Cái chân ớt đó nóng máu thế đấy. Mà bồn anh chất ở tạch tư. Ừ, thì chân ai. Anh không ôi đằng chất. Ôi, tư, ôi mà rồi tại ở cái chui mơ tới chia nè mày ai tới chui mơ phong nè mày cầm nè bắt tao mơ bắt tao mơ à ừ mày cho anh ấy tao mơ phim đấy à tao ướp bông thẹn chiêm nó khang lên đúng đúng cọ khu khu màu khu màu quá đó nè ta là chui chút tao tao mới biết tao chui mơ mới nhảy thế anh tao mất vậy cho phong xóm anh phong anh tao anh tao tê แต่ปัดช่วยปนังมาซ้ำร่มมาจังไหนนาที่จังจะจบอ่ะการเอาอย่างจะช่วยไปตั้งปนังเชื่อเบอร์ประธานปนังตอนชี้ได้จังไอ้แทนมาโรยไอ้เพียงอ่านังมาไอ้ละอ๋อมาต่อเรียบมันซ้ำจังบ้านเคลียบวนดำมาไปชนะไหมขอหน้าปลายเคลียไอ้รกจอมพนักก็ประมูลไล่เลยไหนเปียกซ้ำนั่งเวียนนึกกลุ่มนุ่มจองเปียดานาตีดยอยเอ้ยนักเพื่อนยาพองบังไอ้กิดมือเกบานเพียแต่ปีชนำใบชนำเกเมียนกอนเมียนจ้าขยำแม่มาเพยชนำมาเมียนกอนซะเนี่ยเรื่องปัญหากองเวียนมันปัญหาไอเต้ปัญหาทอมาดามันหนูฮะได้ยืมสลังลบจัดเนี่ยแต่เวงแต่เมาเป็นนุ่มมือกลุ่มมอมจังการปียอยไอ้นายกลุ่มมอมมออ่าเธอไงควันอ่ะดูเห็นติ่งติ๊กนะงะเดี๋ยวเมียนเจ็บเนี่ยจะเวงจะเมาคือทาต้มทาลอยน่ะเพราะเมากี่จองกอในกลายนั่งเนี่ย
ต่ใจสไนหาเธอกัดแต่จูบเนี่ยกลายนั่งตัวขมเอามาพยกรมคลายได้เตะได้ยิงแต่จูบดังงะก่อนเมียนตะเคินขมเอาเตะตะเคินเนี่ยจ้าปานท่าดอกเปิดแรงเคลียงจังอ่ะโอ้ยไอ้ก้มหมาตีนเลยจังจะมาไอ้มาแกงคางไรได้โอ้ยเธอมันจับต้องเรียบมาไม่ได้ให้ไม่ใจฮะได้เจงไปได้เจงไปขยมเต้นน้ำตาแต่เนยอยู่น่ะฮะไอ้ซัวเจงไปขยมเต้นน้ำตาเนยจมูกอยู่น่ะขโมยยืมหนูฮะขโมยแต่เนยน่ะเนยมวยปูแต่เนยมวยปูป้าโอ้เกิดแต่เนยมวยปูปูเก่งนักเนาะแต่เนยมวยอ่านจะกระดับนักไงโอ้ยจังมายงใส่ทำไมให้มายงใส่เป็นกายให้ชกเข่าอีกเนอะฮะชกมีใครเป็นเจิมกันเนอะสบายตาแต่เนยมวยปูเบสชกเข่าอีกเนอะจมูกยืมเข่าจ้ะเข่าอ่ะแล้วมาเมียนกาใส่ตุ้มเบาไปแจกไก่ครวนจังเวลาอ๋อให้ปูยิ่งแบบแต่ก็พักก็พักพักก็พักพักอาศัยไอ้ซออ๋ออะไรมันอะไรทลายมซอปะเนี่ยแล้วว้าวอย่าร่วงสรานั่งจังปากทานักเกิดมันเอาพักเกแต่พักสรานั่งเวียนไปเธอตกทลายเธอตกสวดนะมีไงตัวไม่ยังมีไงในปนเลยก็ได้มีไงนักเคยรู้สาวรีบ้องทำเธอไงจะไงมีเงินเธอไงจอยเอ้ยคนขอเลยนึกดาวเปิดถ่ายยังชโลกคณีบ้านคณีจับใจแบบปนตาเลิกมาเลยจัดงอพายยังนั่งกับน้องนะเชื่อจะไปมาเรียบรอบไปเฉินอย่างคนเมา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 ไอ้ก่อมินลอยมาเรียเลยก็ทำบุญสลับเตยก็ไว้ก็พันช่วยปนกัดช่วยติดตัวใจเงื้อจอยจังแม่มันนึกฮะต่อไปอาจจะเอ้ไอ้ยงมือดำเส้นอะไรเพลิงแม่นี่ชกยงสั้นนะไอ้ช่วยดอกนี้จะสลับยังไงบ้านไอ้สลับมดน่ะสลับไอ้บ้านนั่นสะเกาเล็บคลาดตั้งมันนึกงวดแล้วจะมันนึกงวดตั้งแบบปัดพนักจัดย่อยเอ้ยจังช่วยเหรอมันโน้สังเกตแต่เนี่ยตั้งโอ้ยจุดนั่งไอ้ซอยไปดอกว่าไหมเนี่ยจัดเดียมได้ไงโดยทำมันโดยยื่นไปเตยเปรียบเทียบหนังคณีไปแบบปนนะบ้านละอ้อไปเฉินเจียงอ่ะขอแต่ยังแจช่วยคณีแต่บ้านขอเฉินเจียงก็ยื่นไอรุ่นในจมูกคณีข้อยมาดองชกต้องยิ้มตัดจัดตัดจัดไอ้ยงนั่งอ่ะอะไรนั่นๆชกยงชกไอ้เตยอะไรยงช่วยมาเลยเยอะแต่ติงทนำทลายเนื้อปนน้ำเนี่ยมันเป็นไอ้เหรอจะจ้าแจ็บยมสัวแปตะปูยโดทลายมวยปูยมบานเนี่ยไอ้โดบานอ้อนก็ถ้าโดแจ็บบานเอาเวทไล่ใจโดปูไอ้มีอัดลอยอ๋ออ๋อถ้าเอามานอตื้อจักมวยไอ้ตะสัวมวยมานทลายทลายนั่งบินยัยย่อสวยเฮ้ยจะโดทลายสวยอ่างไงโดทลายเขียบมัดไม่ฟังจะทลายอ่างยังมาโดอ่ะพี่มีนาคาเซ่เอาไอ้ปนันมวยหมานเมนตะซัวเกนเดินทางเชงไทยน่ะมอมซัวค่ะคาเซ่มวยเปียฮะคาเซ่มวยเปียฮะบ้าซัวๆมอง708 708โอ้ยโจ๋งเลยจ้าลูกอาเจ๊คลันติ๊กๆนูลันนังเงฟรีตักเอาคลิปตักอาเสียมึงเตยเตยไอ้มึงตาอะไรเตยอย่าลุยนังเตยเข้มช่วยบรอยนังนะไอ้บักฟังขาดไอ้ก็จะสลับไปพุงเอ้ยมาลอยน้องหันดอมปลอยไปน้อยเอามาลอยเต็งคลาวนังก้อนยังเต็งยาคลาเซเตอร์ทูไทยคลาเซปีอ้อยฮามิงคลาเซปีอ้อยฮะจีอื่นน้อมชูดอะไรจีอื่นอะไรเอาจับคลาวคลาเซกี่น้ำเอาฮะคลาวคลาเซไปน้ำบ่ทานเออปันนี่ยังเต็งปันนี่เตี้ยเตอร์ปันนี่จ้าเนี่ยคลาวเก่งจำน้องแก้วเนาะอันนั้นอันนั้นคลาวคลาเซอ่ะก็อาบยามาสวสวน้องปลอยไปช่วยตื้อมีน่ะแปะมวยนู่นตักกับหมอนะแปะมวยนู่นกัดเอตักตักให้มาทายย่อกี่ย่อเหลากี่เฟียย่อเหลาเต้ยย่อกัดเอตักมันดามันกัดเอเตี้ยนะคลามย่อมินใสเออแต่กัดกัดตักอ้อแต่เลยย่อเลยนึงตึ้งเคยโหลดได้ชอลเฮ้ยปูมีเงยมีมีไอ้จะเอาก่อนติดปองเต้ยจะมันตะเนียนเต้ยเอออย่าพากับอ้อยพากับอ้อยพากระงนะระงนะอะไรนักสาวคลั่งแมนแทนไอ้ไอ้แก่โอ้ตอนแก่มอหนาจังเนาะมันจังไปรถรวยไปไงนังเต้ป่วยปูปูปูสะเชียมมิงสะเชียมช่วยมารอยปูเอามารอยทีไรปนังเอามารอยที
ยเตี้ยละรอยเตี้ยละปัดน้ำปัดหายายปูไอ้ปูมิ้งกุ้ยมารอยเตี้ยไอ้ปูเอ้สมิงเงินคันปูช่วยดังลอยลือปองไม่กดสลับไปนั่งนาเวนั่งเต้นาเวปันนันแจลอยนะมนุษย์เนี่ยกรามคะแนนสีใสขัดเชียมมาตาแป้แล้วกี่ช่วยปีหอยนั่งเอาเกตตึกแม่พาลอยพองตึกแม่พองไม่กลัวไปจัดงอบนั่งนาเวสอนปันนันเตี้ยนี่สลามีปีหอยไทยมามันก็จบที่ไรแล้วกูดัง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 มีจูมือกดฟองดังเลยก้อนละสอกมาไม่ได้ปะได้ปะปนทรวบกับสัตว์กับหวางคณีจักยังไม่ต้องทองไอ้เฮ้ยตาแล้วยังช่วยปนังก็ช่วยเตอร์ไอ้อาตาเมื่อนั่งเฮ้ยจำเมื่อกัดเมื่อสั้นแต่เนี้ยจำยังเตอร์มาเฮ้ยกระดับไปกระดับอ่ะเบื่อนะไม่อันดักจะได้อันคลายได้ใครปะปนอันจะบูชีวิตได้นี่อันทางจังแดนอันทายช่วยนะกูแต่เมื่อฟองตื้อได้แบบปนเยอะไงเมื่อออันอย่าโซตะลานไปหมัดไปนึกเอาความเชี่ยมเอาเกาะและเชี่ยมนั่นอันหยดได้ซะชื่อนะยังกูจะยกเธอกาทงทงแล้วก็วิอาและเชี่ยมมาได้ไม่จำไปจ่ายเดี๋ยวไปตอบไปเต้อันสงสัยเปล่าอันหยดนึกกดอดมีการอย่าเธอจักกันมื่อร้อยก็ทำร้อยยังเมื่อใจการจังสลับก็สลับเต้ไม่ไรพนได้เอาถุงจมูกเนี่ยมาร้อยช่วยออกงอไปคนไอ้พรำจังเตี้ยมาเต้ก้ามมาเตี้ยไหนยัยถ่องมาดิตามสเทียปูไหนจะมือช่วยตามสเทียบ้างเอาไอ้มาก็กัดย่ออันนี้เราบังเอาหมอยเตี้ยจ้อเออมาเตาบ้วนบ้วนเชียงอ่ะเพื่อนมาเตาอ่ะบ้วนหน่อยเชียงกี่เพื่อนมาตักมาเต้าบนหอยเชียงผามาตักแม่คนไหนชื่อนักเทียมมาเต้าอ๋อจะล้อมคนหอยเชียงช่วยมาตักกับแม่ยมกวนนามาเปียกเลยเองจังจ้อไอ้เธอไม่ใหญ่โซไปปนไอ้ย่อยรัวเรียนเมียนที่บดเลือไอ้ยานนัดปุ๊บไอ้มารอก็ตักกระป๋อยไอ้ยมอยที่ไอ้ตะช่วยตะมีไงมีนี่เป็นลุยบอมิงยมมันจอตนาเตมิงไอ้ย่อยปนไอ้เต็งจะนำเล็บเลยอันหยดอันอันมาจากกระดับปะอันไม่อันเจ้เตยมวยอันอันกลายลูกปุ่นอันพี่อันตัวมือพอกเบาเบาเป็นเป็นเฮ้ยบาเวียมันตะเอิดมันกันตัวใบไม้ทายแต่เคยมุกเนียจะเคลียจองกรอยจังจีมันจีไอ้ยันนั่งเธอไม่ประกวดเจียกับใครยมก็เพียมันจังเลยได้แต่เด็กกรรมอากาศซอก่อนไอ้รกพนักติก็เลยไงน่ะย่อยเอ้ยย่อยจีอ่ะบังดับไอ้จีอ่ะพาทลาบเนปันนี่ก็ไอ้แต่ก็แทะเชียมัดดมมัดดมจีเอ้ยย่อยยมนั่งอ่ะก็แทะเชียมจอดไปทางเนทลาบปันนี่นุ่งดอดอทลาบานนูพี่นาทลาบได้ปนังกระทาตักดับไอชื่อนาทลาบปนังเอ้ยหมัดดื้อดองไอ้ย่อยเอ้ยย่อยไอ้เจี๊ยย่อยโอ้ยดับไปหมัดพลายกาเร่ดับไปดับไอ้เจี๊ยเงินจะยีจับโป๊ดไปเนื้อย่อยไอ้ตะวันทัดเจี๊ยแผลทัดเจี๊ยควางลอยควักกะยำช่วยแทนเจี๊ยเอาจะย่อยไอ้เจี๊ยยำช่วยบังดับไอ้ปีรอยอะซื้อบอกดับไอ้ยอดโดทาวดังแม่ดังแม่ตอนไหนยมชาเตอร์ปีอ้อยใหญ่แมนปีอ้อยปีดองอ่ะอ่ะเต้ยมช่วยปีอ้อยมาดองอันติดกรรมมาย่อช่วยมาดองปีอ้อยนั่งไงยมช่วยมาดองมาร้อยมาร้อยปีดองเชื่อหาบองใส่ยมมาซัวเมื่อยมช่วยยังนั่งอะไรหาก่อนเมื่อยี่บองเอิญเลยบองเอิญอาเบื่อนะเบื่ออาเบื่อเพื่อสาใส่ยำช่วยบังไอ้ปีเรื่องชื่อสัวบองยำเบิ้ลเอ้ยยำช่วยปีเอ้ยแม่เน่ช่วยแม่นจ้าโอ้ยเชียไม่ทักทาวน์นับปัดไหนนัวไม่ปัดดาวน์นั่งโอ้เชียหนึ่งบองเลยเฉินนะเนี่ยปนยำชื่อใครก็กดเชี่ยมเอ๋ชื่อใส่ชื่อใส่กระดับเพื่อมาเปียกตากระดับดังชื่อนะสัตว์ทาวน์ปัดไหนอ่ะ
กระมีมาแพกยมทาโอนย้อยเนี่ยออกว่าแท้เชียร์ละเชียร์ต้องปลอมมาละเชียร์ไอ้เชียร์ไหนมันจังบาดกระเตอะอันนั้นคอยในแต่คอยแต่ได้ตัวเวทันชกคอยเวทันการไม่ช่วยเยอะพี่น้ำมากขึ้นจังยมเลยแหลกนี่สายเอิงเบี้ยตามมอเบี้ยมาเอาเบี้ยไปไปไปอยู่อ่ะมวยนี่คอยแมนเบี้ยมาบ้าแมนมานี่มีแค่ชิมครั้งตั้งห้ามจึงอัดแต่แบบปูกันแล้วท่าแต่แบบมีกันแล้วท่าปูเจ๊ตามช่วยพี่น้อยยืนเมาแหล่จ้าปูหน่อยจักปูหน่อยปูหน่อยนี่เลยไปพี่ย้อยนี่พี่ย้อยซีตั้งสามขานี่เลยไปพี่ย้อยซีตั้งสามขาไปเถอะนั่นจ้าแต่ไม่ไหลนาเพียรเจ้าเฮ่อันแรงเครียดตะโกนได้สายได้ได้ได้บัดละบอดดังมุกบัดละบอนมุกหายเยอะหายชลอยตาตาอันอ้อยประเดี๋ยวอันเลงอันอ่าให้ไหมเดี๋ยวซ้อมมุกอ้อแล้วมาเบาเลยอันตะซองคางเตียนอันเสื้อไทยชกเขาอย่าแล้วไอ้เงินตอนชกเขาอีกนะยมชกไปจ้าฮุบปิงกะยมชกเบาเกย์ไอ้ยมเบาปูไอ้มีเหมือนอ่าเฉลิมบอกพี่เอาไว้อ่าแล้วละมอมแล้วป้องกับนัดนั่งให้หนึ่งป้องมันแล้วป้องเต้เยอะแต่ไอ้กันแน่ๆมันตีคมเกย์เกย์ไก่ปลายมาชกมาชกมาใส่แต่น้ำปูใส่ฮะใส่สายหรือเบียร์เสื้อหรือเบียร์เสื้อป้าไงในดนตรีสกแซนในกระปอดโอ้ยกระปอดที่ยังไงดนตรีสกแซนในกระปอดดังป้าบองโอนเกี่ยวรถเจอตะกอตะขันกระปอดเวลาลงจ้ำในกรัมในกระดับยี่ย้อยยี่เอื้อนให้ดังดาราในการที่อาเบื่อก็ได้ได้จอยไปไม้มาบันดังระอัดปะปุ่นเบียร์ซ้อมบึกเบียร์คิดตาทาเบียร์ถนัดน้องปะปุ่นนู่นว่าอ้อจัดอ้อจ้องปะนำได้จะไม่เกย์จ้องแต่แรงยิ่งมีน้องคว้าขาดไอ้ยิ่งทาดีหายไปลูกกี่เติบโตจึงไม่อาขโมยยิ่งน้องกุ้มดังการเล็กยิ่งได้สกปรกปีนักปะปุ่นยิ่งน้องยอดไม่ได้อัดปัญญาดีตาหนังมันได้จะมวยปะปุ่นมันจับแล้วปะวัวยิ่งเลยมาไงเปล่าอีบีล้างตะคมนู่นล้างไม่คมนั่นแหละเงิดมุกก่อนอ่ะประเทศไม่ได้สมเลยเนี่ยตัวมันยังทำบาดจ้องเลยเคลียร์มาจับรัฐไม่ได้เจ็ดตั้งเจ็ดเลยสมบูรณ์เทียงยังเจ็ดตั้งเจ็ดเทียงรถดาวไปเนี่ยเป็นเด้อเมรักอ่ะเมรักไอ้ลูกนอคาเลสปากกระตุกเงยอะไรชีวิตมนุษย์มันเนี่ยมันเนี่ยกลายมาสุขแผลมกุลโดยตรงนะปู่เฮ้ยไงแล้วเราจะชีวิตทอยปู่ไหมฮะสุขแผลมกุลแบบทัดในยื่นเจสันเจยโยกเนี่ยปู่หนึ่งขยมมินพิบสนาสนาแต่งขี้อืมปู่แรงประปุ้นได้ซ่าเองไอ้มือมึงไหมปะปนยอมาสัตย์ชื่อปะปนอันเนี่ยการอะไรเนื้อปีเนี่ยทอดตะลุกลุกหักไปโดนเจียมเปิลมากล้องเปิลมาซัดยมแผลได้ไม่ไม้ขนมพูมมากันโนเมียนวิบัตในกุศลจราจอยอเตอเตเตยอปะมนุมนุไม่ไม้ในการเอ็ดยอมาโดนมาทอดตะลุกลุกบ้านมาขายก่อนนี่ไซมันเนื้อเอ้ยไอ้จิตยัยจังอะเลิกคอยเตี้ยบ้านมวยเตี้ยใส่ต่อแต่ลุกลุกอืมอ้ายมันสะอาดพักดูพักคลามสารปะเนี่ยอือเตี้ยอือนั่งไงไอ้ตาเนี่ยนั่นเนี่ยปู่ของเพื่อนปนผู้ไอ้อะไรเลือกได้สัญญาจะแอบทับบ่อปนโกนแบบปนน้ำเชี่ยจะได้ปลาปลาใส่แปดเลือกได้แต่คลามสารปะเนี่ยใจไม่เพี้ยนจังนะอันเจ็บอันหล่ออาจจะมาเจ็บงอปะมีนมานมืออันนั่งงานตั้งแต่ไปเลิกมาตั้งโอ้ขี้นะฮะแต่แล้วกูไอ้กิ๊ดไอ้แมนเตนนะกูยังมาจิตนี่มาออดบ้านสกอตจิตมาเมติกยังมาก่อนจะสลับหายจม
มาจีนนี่อสกอดชิดปุ่มเมยยมเตรียมปุ่มปนสางอนาคตยมยมปุ่มปนมายมจำบัวเองยี่ยมปุ่มปนมาจำไหมอนาคตยมปุ่มปนจำปุ่มปนไหมจำบัวเองเมียบัวเองจะจีนมีแต่นั่งจังยมหมอบ้านมันเอาบัวเองหอบไปอ่ะอันเชื่อแต่อันหอบได้ก็ปะเต้ไอ้คุปคุปปุ่มไหนเฉินเชียงอันไอ้เป็นไอ้เพื่อนอันเชียปุ่มเมียไอ้มาสั่งจะตายยมบอสเนี่ยนามันเนี่ยคือประกอบดึงโยเกเพื่อจีแก้มหายใจเอ๊ะเขาไหนฮะแก้มหายใจหรือเขานะเพื่อจีก็ต้องเพื่อยีบอกขยงเก็บเซ็นได้เจอสายจันทีไหมฮะมารู้มาเก็บเซ็นยังนั่งสายจันทีไหมเพล็กสายจันทีมาหลอมวงมาเกยนะเพล็กปูจูดอ๋อจังบอลที่เราเชียงจูดดังปนงมจังมาปูต่างเตี้ยได้ต่างไอ้แต่ย่อมปนเตะไอ้เจ้าอันเนี้ยอันใดเจ้แต่ย่อมจำไว้อันมันเชื่อเต้ในแต่ปีนั้นแม่จอมฟ้าอันน้องน้องว่าย่อมมูอ่อนนากระบาลนั่นเถอะฮะอ่อนนากระบาลนั่นยังตอนโตนี่ตอนโตไหมเบอร์ยี่บ่ายปุ๊กโจลมั้งนี่ไปโดนไอ้นึกสมะหะไปโดนเจ็ดตักไอ้ปุ๊กปูนั่นลูกยิงกระบาดไหมนะไอ้บอสรับสนุกไอ้ตัวไล่สีบุลสติบิกTelling me it's enough. So I said, "Get it done."มาบอลงอเป็นโอ้ยเงยที่ยังแต่นางฮะแต่นางเงยนังเงยนังตือปืนลุ่นสองไอ้เจ๊สองไอ้เจ๊หนุ่มสองแอ๊บเพลย์มาดังจังจ่าปืนลุ่นทำอะไรซึ่งมาปืนลุ่นมาห้องศาสนาศาสนาฮะศาสนาปืนลุ่นเถอะไอ้มาดังไงบุญไงบุญอะไรเนี่ยเรียเสื้อไงบุญพูดตรงน้องเกศเรียเสื้อแต่ได้ใช่ไหมตือตือวยเดียร์นั่นแต่ดังปนนโยมอ่ะยืนหรือเวซื้อไปลุ้นนี่นะเจสตาไปลุ้นนั่นยืนแสดงผลที่อัดเพชรเจอผลยังยังงงมั้งอะไรอันยอดผลได้อ่ะต่อตั้งยังเท่าไหวยุตุกยุใจยุยุตัววิฮัทฮัทตั้งในใจประมองวิบบ้านใจโลกเอ้ยโลกเฮ้ยตายวิสำนางได้จ้าเมียนโกนุกุสานสานปนัดจังไรกำอากาศลอยเปื่อยนึงดังจะยังไม่เรื่องมันดังจะยัวซับเคยใช้อาเปื่อยนึงไปขอเกย์ขอเองกี่ปีเสื้อหมามีไอ้ฮายนาเกย์หมามีฮะแกงไม้ไม้ยังไงโอ้ไม้บัดท้าวหมามีเลยอีมีก็จะมองนึงบังฮาวอีเลยไอ้เบียดเลยหมามีจ้ะจมอดโอเคไอ้นี่ฮะเอ้ยฮะថ្ងៃមុននោះគេខ្ចីមុខវាយកតដាក់សឡហូបតាវាខោងខោងបីឲ្យមើលសក់7កសៃឲ្យគប់បើថាអញ្ចឹងទេឲ្យផ្ដាច់ពូជត្មងទៅដឹងទុកធ្វើស្អីម៉េចរត់មក7កសៃតមកឲ្យប៉ប៉ៃនៅផ្ទះជួយធ្វើក
càng gì ấy phong cùng bắn ta lên cùng vùng bên mẹ này dụ tích cái nè thưa càng gì ấy mà thưa càng gì say của bạn đây thầm bình nhảnh ơi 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 kia tao phải đọc thầm bình ấy ọt đi mà ngay cất ta đa lên bà mà em nói luôn không anh em tầng mà anh phải đăng một hình chân á anh ọt tục hình kia anh phải lời nhảy ơi trầy xì bọt hơi nhúng mắt bởi đăng một mà anh chân á nhưng mình chặt chiếc mọi chung với mẹ đi mời về giấy, mời về giấy, dù dù về thăm một anh chồng, anh chồng, anh chồng mà đợi cho mùi anh tiếp. Nè dôi. Hả? Thì nào chết. Ồ, chạy chạy chạy, mở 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 lột mong ơi ừ à cơ mời anh nhận đăng là anh nhận nắc mà đã ác cổ này nâng xa sẽ cái ác cổ dù dù mà mua một con trong đây ác cổ ý là thay mua một thay này cũng chết chết con nó kia cha đi mày còn cho mua à ác bê chỗ mua cái xua hai con cái xa ác cổ trong này ác cơ nè ác cơ răng này mua một thay trong dây là bay xí xong nó còn lại nâng khi mà chụm nấu lên hồi vô chê màu rồi thì nhé hả tinh chê màu hồi thì ôi thuốc mày xài chứ anh hiếp tin nên là cái bật xa này chẳng dây xấy tin chê miền thuốc nó con kêu nó xấy mà đánh con viên con mình ai con tư thế đại tôi bỏ bài bên này không một chân anh đang lồ mến á ồ anh đang lồ anh đang xài chuột ơ mùi nâng ấy ồ anh nhà mùi nâng nâng ấy ở vỉa bươn ở vỉa bươn à ơ mùi nâng ấy xài สักกันนั้นไอ้กันกระบองกันนั้นไอ้ปลายเกจ้ากาไปตะงุนโนนาខ្ញុំនឹងទៅបានខ្លួនជាមួយឪពុកកាធីម្ដងងោះចាដល់ពេលកូនកើតមកអញ្ចឹងទៅឪពុកកាធីថ្មិញពេញមាត់មកនេះខ្វះថ្មិញហើយមកមានការសេះប្រើចុះប្រើឡើងហ្នឹងម៉ែទៅខាងនោះសិនហ្នឹងហើយមកឈរគ្រួយអីសិនមកកូនអានេះមកខែចូលឆ្នាំចិនមកដែរហើយត្រូវមកបិណ្ឌប្រជុំមិនត្រូវអានេះហើយមានការអីនិយាយទៅមកចង់ស្ពានមានមេត្រីស្ដីទៅដឹង nó con nè nâng ao tư mua nhóm con khi ông mở à mùi bón hả anh mùi nào con khi ông ơi từ từ hai từ hai từ hai bón mà con anh lại mùi nào từ hai bón món mùi nào món bảy chục bón bốn có kia liên phi chân à mùi nào các bạn đi chân à mày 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 ha cha lời ơi bạn chọc sạch chọc chiêm cho mùi kia cha stiệp à sáng sai ót mình mì là ai nè lên chợ cho chơi chặt tung nhưng mai phải được cái này anh bớt mà con phải được tung đây bông ấy không con tung chỉ món này nữa chả tung chỉ món nông vì ní nông kiếm chơi tranh tập với khăm anh mà con mà mày đài ta học cần này anh đi cái buộc buộc bàn đấy như thế nó hơi vui hả nó dễ vô nhìn nhìn ông nhìn nhìn chả nè nè con nhung sờ lan nhung lên chắc nữa nâng ơi chà chăm viên ấy ơi tập pin chết pin clam khi mà tha ấy tê ruột đang tha lục bóng của viên mình đùng lông của pay ni đây ná trôi mò tam phớ tư tam chập à chỉ bọn anh nhắm môi bữa hãy bên đi ngọm bữa chỉ bọn nhắm môi bữa hãy luôn chân nữa hãy mục chân hãy phải lại cái tí đại nơi xem bữa anh được khơi mục anh được khơi bài bên mà xem trung ấy nó xem ấy con cứ sụp hiệp á anh chị mua ai à chị mua sẻ ai anh chị mua ai ha chị mua sẻ ai anh xua nên này anh xua con người ai con nhau vì yên đặt chân vậy sẻ ai à cha à. Nhóm xua con mình anh nhóm mà xua mình anh chê chàng à thầy ơi dù mà này bảy đập cô xua mình anh mới đấy chè là mua mua con hẹ mang lại nhóm dịp bệnh tên nó xong mua này mua tôi cá nó chà chà ghế mày anh em ấy thằng cô mua một anh biết anh đi mày cô có mua đòi mua một gì anh đã mong rồi đi
anh đặt trong mông ơi sẽ hỏi anh nên vào đây này này nà cốt chăng cho vào đây việc mai cho ôi chăng cho tìm ông phát mà chặt dây đang dính nhuận mình có lo cho là em á cho bà nhóc bà nâng ấy bà bưu chết bà chá cho bà nhóm cho là đang xảy ra anh sẽ hỏi anh dùn phòng hát chá chá prom anh phải gặp một ơi sao anh xa ra nè chá nhóm xa tăng bị tươi rồi mấy đứa tay ngay nè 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 cái tình nguồn chắc khóc luôn mà xuống nà cút thôi anh vô mà đi đây tiệm đi khua tiệm đi khua nha à có mà mình đang chăm một bè đấy mẹ dây đo tiệm đấy tập này bè mà anh dây bớt ôi ôi ai nạt cốt chân cho một đầy tiếp đi khắp đầy khuôn ô bà bố ổn trả chết mô anh chân nó xin nal mô anh chân nó xin nal mô nè khmui à dụ mà nói nâng mên nâng mên hai bộ bây đắp à rồi bây đắp à rồi à rồi xong đâu à rồi à rồi à rồi ở đây nè xuống đó mày đồ tiết à đồ đồ khách thơm mày con trong viên hình dây mình chanh chờ đi vô nè trông thấy vô mình chanh chờ đồ ừ khay lục bông thơ ca ơi lục vô mình nạp bảo nạ chèn dây mà lục cho thơ ca sẽ ngạp đấy ở đi ta con ơi ta này nè ta coi ơi trời hai bông ai mà môi tiết trời nơi mình nạ tiết à không vô à nó mình vô màu tiết nhâm tha chăng bông ơi mà hơn cho ai mùi ni để tha miền của xà môn vâng cha mà con đi chân xà mó bắt chân thở à ngạ yeah ngạ ngạ mà xong cơ phúc à ủa ai chả mướn ai xong xa trên dưới vậy mà phải bao chuyện nè mà làm sao nè Lady and gentlemen say so sad, say so sad. Chú mày dốc quá, chú mày dốc xong của đi nào. Chú nhem mặt lé của đi từ thì. Sad men hỡi, sad men. Bạn dư mình ấy gì? Bạn ngọt là gì? Chú ấy, chú ấy. Chú mà say to. Nhưng mà chẳng lời bà. Đó đây, đó đây. Cho xem anh chả bánh đi cái bông mì dè đó vậy. Ủa tôi dú bà cái tiếp. Bọn chuan câu này anh đôi sẽ vọt cái bông. Chlười chua sẽ tội. Dạ sẽ tông anh sạch sò chí cú. Sò dú anh sẽ đây anh không ơi. Yo snow put nhóc mọt viên. Sẽ tao anh đi sơ tha ngày phèm nâng ngỡ gì đầy giết ấy thử hạt kia bấy chặt lại tiếp cầm lấy chuyện bếch mà sẽ tao ai dạ tao ai cha chăng mà cái nho thế à chăng này đi chỗ đâu nhìn thấy chỗ đâu đi chỗ đâu à một dặm đi à về là nhóm má mạnh lắm ôn này ôn sậy vậy ôn sậy cái đây mười cô
มึกโก้นะพ้องใส่ปากกาเนี่ยนังไงเป็นน้องเปียงไงตาลูกมันอมทมอไงเป็นน้องเปียงไงจะอ้อยมันเอาปากกาเนี่ยเอาปากกาเฮ้มันเอาปากกาเนี่ยเตี้ยเตี้ยไปเนี่ยโอ้ปากกาจ้าถ้ากำอ้อยยิ้มเอาเอาเอาปากกาไปเนี่ยเอาไว้เอาเอาไอ้ยมีป้อนนะไอ้เคยนั่งประตูตามวยมาตบมือนั่งประตูตานั่งไงอ่อนใจป้อนนะสงสัยยีจับปูยิ่งจะยีจับปูไหมฮะขยมนั่งไงกับพี่ในมวยปูไอ้จังปานกับปนนั่งย่อแต่เธอหนากุดกับใบจำกุกรองกุกัวซานั่งไงนั่งไงเดี๋ยวไอ้ยาวบอกจ้อครูนไอ้นึงใหญ่บ้านเนี่ยโอ้ยเอ้าวายจ้าเอ้ามาเอ้าบอกบอกก่อนสู้จะมามัดสักเท่าไหร่จะมาประตูวัดตั้งปีเลยตั้งปีอ๋อตั้งปีเหรอจ้ากองพลัวยายอัดเจนตั้งปีอะไรไม่ใหญ่อะไรเจ๊เจ๊ตื่นยมทามันบอกบองในเจ้าเลยมาเขินขี้จังไห้จ้าไปทาตัวใบเกียสัตว์ตัวมีนยีมีนสมูได้จ้าตัวใบไม่ยมทายมันยังเป็นจัดเรียงกันได้ให้จังอะสมัครจัดได้อะจ้าโยกยังจ่อจ้าทายก็มีเรื่องเรื่องอ้างทายเด็ดนาเด็ดนาเต้จ้าจ้าเพราะมันเป็นสัตว์มันพิการมันยีมันบ้านจ้าเรื่องยมสุกิตกาโยอ๋อออกกลนะจ้าออกกลจ้าโอ้ยเอาบุญโอ้ยต้องไงกลางไงแผลมันไงจ้ามันไงเดียเนี่ยนั่งไงจ้าต่อคนจ้าต่อคนเดียวอะต่อเรื่องการสารมตัดจบตายประเทศเรากับฮอชโกมาสุดจบอันสุดใดแต่มีการฮอชโกในประการนามุ้ยสมัยแต่ขั้นเทพไปตัวรัฐบาลทองบาทสมบูรณ์จะให้เลือดทาตุสเปรลูนเนาะบาสเปรลูนจะไงนังเนาะไงนังจ้าศาสดาศาสดาจ้าศาสดาจ้าเอาต้นจันทร์ที่บาสมบูรณ์